ए मालती कहीं जाऊ छु पह पह ये बुआ को ई लोग ताकिनी एंता देखि देखि कि केने ओइ पागल हे जीवी पूरा जेते बेले देखले खाली सुई थीसी माकी ने तू मत छाड़ी के नहीं जा रे तुम्हार मने अलगा किछि भल जिनिस नहीं आसे खाली जहा तहा देखु तु सजे ओह नो मोर कनिया ना रागी को लाले के लागती जिसी मुनावी सबू बोले मते रागु थे सो बुझलो कि नहीं नी तो आलती उतरा दिया पूजा करबी तू जेन प्रकार रकम करू छु जे अरे गलत सपन देखि छे जे कहला रे आगते भल सपन भी देखि छे ओहो ती भल सपन देखि छु हां बोले ती काय भल सपन देखि छु बता हां देख का भल सपन देखि छे जे तू कि नहीं सागवा चूड़ी पिनि छु एता ना दौड़ू छु बुझलु कि नहीं एता लासन पड़ी छे जा एला मैं तोर पछु को जेंदा दौड़ू छे हां का गना कहबी का गना तो सागुआ चूड़ी रे खनकू छे मोते घायल करी रे ओहो जति आ देख फिर सागवा चूड़ी पिनछु मुरुख टाउ काबो इना लाल चूड़ी है इटा सागवा चूड़ी तो दुईपट न खाली होचे और दुईपट तो अच्छे तो हां तोरी सपन चक्कर थी कि नहीं केन में पागल हे जीवी जे दिन सकाल उठी जे तू एता को जे तू का से उडे उदिलिया पलालू तोरी ही रकम चक्कर थी कि नहीं केन दिन सथे उदिलिया पला भी देखू नहीं रे तू ए मालती रो तू कहां जाऊ छु कहीं जाऊ छु कोसी ना वो ऐसे तोरी ही चक्कर थी ताहले नहीं जाके को जाऊ छबो ए बाहर रे हां মই भेजिबी तू ही भेजिबू तू बाहर नहीं जाके क्या करबू तू एको करबो रे मैं अलगा तोरा दिखतीबी तोरा दिनी तू ही न था में जाऊ छे जीबू हां जा तो नहीं होछे ना हां आ एता रकम करथु ने सथे पला भी उदिलिया का से देखु तू ओ ना भेजिबी रे नहीं जीबू मते छाड़ी करी जेन प्रकार सपन देखि जे कि नी बेटी मोला बटे उड़ी जे छे पिला संगे केते टाइम लागवा जे नबे बेटा हुना मुआ आलबा रागो नो कबर के खटखटा सन मुआ वैसो देखो डायरेक्ट पले आउ जे हे तो कुहाता तो मत नहीं देखाबो ओह नो ये हुआ ये दादा ना हसबाटा भी मनाबो नहीं गा हसबाटा मनानु है बाकी है हसबार कारण गुटे थिसिबो है कारण के बता ओहो माने तो कहि करबी हसबी को के नहीं कह बोले सो एना दांत के देखो तू बोले मैं केना जानबी कि जे इथे लागी हसुचे कोइ करे ओह नो एंता न हाओ बहु कवाट के खुलबे कहि के आगनु हसुत लेगा ए बेटा तू बहुत कथा नहीं लाग ने कुंगा भी कि नहीं 1.5 फुट डुके जब ओह नो सुन तो तू ई बेटा बहु कहला न से सपोर्ट पूरा है जीवा लगला उछे तू जा मैं आउ छे काहे जीबू केते टाइम हिलानु जी ई वसे एखन जा कर भी ये चीज निहा से न मालती मोर सुनो हां तू जा मैं आउ छे मोर बहुत बड़ काम ते होते रे मोर भी बड़ काम छु कहां रे बहु न छे आ दे बेटा बहु कहला न बेटा पसंद तो ऐसे बहु के उड़े निकले सरी गेला कथा ए सुन बो ना बहु ने पछे का आबू जा एखन न एखन काम छु मोर एखन काम अछि कोसे तू जा रे मोर घर पर काम के होते आउ छे ना ए बात तू जा आबू
মোহন কচ্ছে আম ফলবা কে আম গছে কেন আম ফলবা ও দেখ তুমি ভুলি যাসি যে হ্যাঁ তো ভুলি যাচ্ছি যে কেন রে হে দি চল হে দি হ্যাঁ চল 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 গুটে গছে কেতে ফলিছে পুরা চল তো চল মোর বালতি সতে উড়িয়া পড়ে গেল রে বুড়া মোর স্বপ্নটা পুরা হইগলা মোর স্বপ্নটা সতনি করে মালতি কে নেউছু যে পলে আগা মতে অনাথ নি কো নেলে মাঝে তো রোড়া মরে যাবি মোর মালতি কেমনি গলা জেসে খুঁজি আই হেদি কার কে দেখবি রে খড়খড়ু বিলা কেনতা লাইন মারুছি জি দেখ কে লাইন মারুছি কেন্দি কে ইদি ইতে কে কইছু হো হেতে কি কইছে ইটা সে জেসিবি वाला একান রে ও রে কেনতা করি এন্তা করি এন্তা করতেছি না ও তো না ভাগবে এন্তা করি এন্তা করতেছি পুরে দেখ তো কেন মলমলে যাউছু জি ও নো হেই দে কাহি আউছু গো হ্যাঁ না মতে লাইন মারবা লাগিয়াছে ওহো তো লাইন মারি কইছি হেড়বে আয়ো রে মা ইত্তকে পুরে লাইন মারি কইছে কায় বইলু তোতে লাইন মারি কাসুছে ও নো তা লাগি যে মুই কেতে মস্ত শাড়ি পিনি છે শাড়ি સંગે જૂતા ગુટે બી পিনি છે আর তোতে লাইন মারি কাসুছে এ ভাইবা নি কান রে নি কান রে হে তোতে লাইন মারি কইছে হেলা তোতে লাইন মারবা মতে লাইন মারি আসছে তো দেখ গা তুই কই দেবো দেখি মতেই লাইন মারবা তোতে নি মারবা হই রে কই দেবি কেনবা হউছে দেখ না মুই তো জেসিবি ড্রাইভার পিলা যাহি দেখবো তাহি করছি বড় বড় ঢুড়া মুই তো জেসিবি ড্রাইভার পিলা কই দেবি কি নি কইছি কানা কব দে কই তো মোর কানটা পুরা মেলা আছে হ্যাঁ তোতে কই দউছি রে নিকো তুই তোরে কেনতাটাও যে মই বুঝি নি পারে দেখ তো গে কইছু কহি দে কহি কিরি আর কহি দেবি কইলে মনা করছু আয়ো রে মা নিকো প্লিজ কহন গো কাঁটা যে কহন কইবি তো কহি দউছে দেখ তুমি পরে থেকে লাইন মারো হেলা কই দেলি যা আয়ো রে মা দেখে করি জায়গা বাছি যে তুমি খরা করে নিচে আবার কায় গো ইনে কাহেলা যে মজাতে আসি গরি ঝপে হি যাউছো जीवान पिला के खरा चियावा का बहु कैसा जी निपुरे जेसीबी डामर पिला हां जैसे भी ड्राइवर पिला बोले जे कि रहती कुड़ा कुड़े करतो कि नी ना मन काहेला जाइछो कहबी को तुम्हें टिके सपोर्ट करले से ना मन में छोटे छोटा नहीं हबो त मते भोल नहीं लागे तुम मते कहो ना मैं काहे के सपोर्ट कहबो जे सब कहबी बाउंस भूसा आने के ठेका दियो कहले में ठेका देबी ओ नो तुम्हें ठेका ले का हवा गो बहु यदि मोर दोदा अलगा दी ठेके हलानो है तार कथा के देखो तुमोर दोदा माने मोर गयता हो कहां दे ठेके होचे ये बात तुम है काड़ा जान लगो तो बहु ओई काना नहीं जानी हेटा मते बता तो ठीके सुनो तो कह तो मोर दोदा का कुथला देंचो क्या कहतला तुम्हें पर भांग खाइतो ए ओ नो आओ क्या कहतला तार दांत के देखले तो वो देखो तो छानो हो आउ का कुथला देंचो क्या कहतला मोर दोदा देंचो ए अलगा ते गुटे सेटिंग करलानो हे सेटिंग करलानो हे बर मसिया हे अलगा दी सेटिंग करूचे आ मते भांकाई कोचे मोर दांतटा भोलनी के कोचे हो मु एतके घर के जिसी तार बात बताबी
তুমি জানছো মতে কে কইলা মুই পরে অলগা কেন পিলা গ্রাসে কইলি আবা কইলি পরে সপন দেখু দে মতে তা বিনা দুসে কইছি বলে কিনি মতে গুয়ার রাগ লাগছি জানছো বাবু হ্যাঁ এখন মতে এই যেটা না কইছে রহ হেতে ঘরে যাই করে বতাউছে মুই হেটকি নি গো বহু দেখো তো বহু কোলে গলে যে তুমি যাতে এটা কইব বলে নি পলাবা তুমি কেন জানছো গো কহ তো তাকর ঘরকে গলে কি নি হে দাদা কাকে কইছি তুমি জানছো কাণ কইছি কানা কইছি হে দাদা মতে বহু সময় কথা লাগি কিনি দিয়ে আউ মতে ডাউট করছি দেখো তো মুই পরে Oh no! জেসিবি ডা ভর বিলা মুই পরে তোমার সঙ্গে সাড়ে মানে হেসি গো আউ বহুকে দেখবি কসকে হেতকি নজর তুমি দেখিনি পারে और देखे करी जगह बाछी Oh, no, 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 no. খাসি রবো খাসি পালাবো না বেটা বড়া খাসু ধুলু না হ্যাঁ তোর যদি এতে খাসি হয়ে চলে সালা ফেস কি গুলি নেব খেচ খেচ দূর কর তোরে চুলা দেব বেটা তুই যেন প্রকার কথা লাগুছ কিনি হ্যাঁটা ভি কাম নি দেব আরে কাম নি দিয়া কসি মোর গানা শুনলে উমা কাম বারবি নাচ পাবো আরে উমা গান নাচু তো মন্টু ছেড়ে নাচলে মোর বুয়ার কাঁ গলাবো হ্যাঁ না আমি ভেট হদলে তোর কানে তো ধরাতে খাসু শুবো না হ্যাঁ বড় তো খাটি ধরছে ডক্টর খান জিমা চল বেটা চল ওই কাসলে বলে বাঁচলো গো তুই কেনটা হ্যাঁ রে কীর্তন হচ্ছে না নগর বুলি কাইতে থাকনি তোকে দেখিছিলে না পাতল চটকলা লেখে তোকে চটকে দিতে বলে ও চালু ও আনপড়ে গালি তু মারে দিতেছি এই চুমা চুমে দেখ রে মোর গাল के पूरा गुंदल कर देला ना वो भांग बुगा खाइते लुका देख तो भांग भांग मा कुछ दे भाग भाग बोलावो Oh, no, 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 no. मालती ए मालती कहीं जाऊ छु ये बुआ को ए मालती मुझे छाड़ी के भागी ए बला सुन तो काल मालती के देखिछु केन मालती को मोर कोनिया बो अरे केन कोनिया बो अरे केन कोनिया को सिपरे गया कोनिया कोले मोर कोनिया बो मालती तेर कोनिया तू किया मैं परेशान तो है কেন রাও Oh no! এ ওকে নরু কলানো টিকলে পড়া রে বো তো পরপো ও তো পরপো ও কেন তপো Oh no! কেন তপো কহলানো ওহে বো তুই তপো কহলে নি জানি আরে সে কীর্তন থেকে খোল বজাসি যে সালা তেতকি বি নি জানি এ ওয়া তোর গোড় ধরছে বো তুই মোর বালতি কে নচে যে কো তোর গোড় তো কাও কাকাটা কহ বলে আমি ধরবি বো এ মোর বালতি কে বলে গলা কাবো তুই পলে গলু যে কাহালা বেটা তুই তো নি জানি না মোর মালতি কেনে আছে কই বেকার তোর গোড় ধরলি মালতি কেনে আছে মোর মাগি ए मालती না কো শুনো তো মোর কোনিয়া কে দেখিছো মালতি মুই নি দেখি মুই গান দেখি দেখো তো গো মুতেই जो से कहला है बेटे उदलिया पलाला जे उधरिया बोलाला आउ उधरिया नहीं जे थिबा गो घरे का थिबा भल किना देखतो किनी अरे घरे चारपुर केंद्री छे गो देखि छे कुना के घरे गानी थई उदलिया पलाला जानो तो मोर कोनिया आबार तो चलो तुम्हें मोर कोनिया बनबो आसो ए बरमसिया छोड़ तोर घरे देख पूजा अरे बरमसिया कोसी बरो कहबो बरो तमर बरो है बरो कहली तो ओहो चलो छी Oh no! मोहली लंकापति रावण एबे सीता को करबी गुणन ए गरसुआ ए गुडारानी को
সীতাকু করিলে হরণ কইছন সীতাকু করিবি হরণ সীতা এবে তমে মো হব কনিয়া মো হেবি তমর বড় Oh no! দেখ তো গাড়সুয়া কি খাসি খুসাবু গুছে কেতা করবু রে ডায়লগটা লম্বা রাতি লাগিনি বড়ের তো ডায়লগটা লম্বা হয়ে যাচ্ছে মোর ডায়লগ শুন মালতি রে এ মালতি দেখিয়া তোর গয়দা মতে হরণ করি করি আনিছে গাড়সুয়া কি চার আপনা করু যে জলদি দেখিয়া কাই গলু যে তোর গয়দা মতে কি চার আপনা তুই অছু কাহিনী বিধালে মুই যে কাহার তোকে দেখ তো উদলিয়া পলে গলা কই করি মুঝে মুই তাকে সীতা হরণ করলা লেকে ঘরকে বুহিয়া নিয়ে আইছে তো তো লাজ নি লাগবারে ও লাজুক না হলে হ্যাঁ মুই মোর ঘর ছাড়ি করে কাহি পলাবিব যেতি মতে উদিলিয়া পলালা কই করে বলনাম কর দউছি যে আরে ঘন্টা ঘন্টা নি আবু বলে বদনাম নি হেজবু এতকে নি আবু নি কহবু হে রন্ধা ঘর রে ভিতর আনে যে খট্টা পড়িছে না শুইছিলি পরে বজেই কিরি শুইছিলু ওহো ঘর সবু আরে দেখলি গা খালি হে রন্ধা ঘর কে নি দেখলি হেটা মাই মিস্টেক হে গলা তোর দোস্ত কি মোর দোস্ত আচ্ছা ছা বাকি কথা ছা শুন তো তোতে আবুতা কাম করিন লাগে আদেশ সীতা আছে এই বুতা কাম করবা দি আরাম সে কুলে দুলে করে সিবু খাইবু উঠবু খাইবু এ বরমসিয়া তোতে লাস্ট কে লাগছি কি নি লাগে নিজে যাতে স্বপ্ন দেখবু আর মতে অলকা কাছে উদলিয়া পঠে দেবু তুই হ্যাঁ আই থেকে ধরে করে পলে আছু এটা পরে মোর সাঙ্গ হেবো সাঙ্গ নি হ্যাঁ তো ঠিক তো হলা দুই জনা ভয়ন ভয় লেখে রহবা দেখ তোর ঘরটা ছি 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 তুই মতে কইলে মই কা করবি রে তুই কালা জি তোতে বুইয়া লাগলে তো ফলে আলু তার সঙ্গে মালির জবরদস্তি হরণ করি করি আনিছে রে রাবণ লেখে আমি কা করমি কহ তোতে হরণ করলা বলে তুই গুণন টিকে ফেরানো টিকে নি করতে ছি তুই কারে তার সঙ্গে করমি কেন দেখবু কর তো কর দেখছি বুইয়া 哎呦我的妈！